ގާނޫނުއަސާސީގެ ވަކި ގޮތަކަށް ސަރުކާރެއް އެކުލެވިގެން އަންނަން ޖެހޭ، އަންނަ އިރު، މި ވަޒީރުންގެ މަޖިލިސް އެކުލަވާލަން ޖެހޭ. އެހެން ނަމަވެސް، އެ ވަޒީރުންގެ މަޖިލިސް އެކުލަވާލަން ޖެހޭ ގޮތްތަކެއް ސާފުކޮށް ބުނެދީފަކާ ނެތް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ އަޅުގަނޑު ގަސްތުކޮށްފަ މިއޮތީ މި ބޮޑު ތިލަދުންމަތީގެ ބައިވެރިވުން ސަރުކާރު ހިންގުމުގެ ހުރިހާ ސްޓޭޖެއްގަ އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. އެގޮތުން މި ވަޒީރުންގެ މަޖިލީހުގަ މި ބޮޑު ތިލަދުންމަތީގެ ހަތަރު މި މަގާމް، ހަތަރު ކެބިނެޓް މިނިސްޓަރުން ތިބުން އެއީ މި ސަރަހައްދުގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ކަމެކޭ. އެގޮތަށް އަޅުގަނޑުމެން ވާނީ މިހާރު ނިންމާފަ. އަދި މި ކުޅުދުއްފުށީގެ ބައިވެރިވުމަކީ ހަމަ އިންތިހާއަށް މުހިއްމު ކަމެކޭ. އަދި މި ކުޅުދުއްފުށީގެ ދެ ޕޯސްޓް އޭގެ ތެރެއިން ރިޒާވް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއްގެ އަޅުގަނޑު ދެކެމެ. މި ބޭފުޅުންނާ އެކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް، މި ތަރައްގީގެ މަސައްކަތް، މި ރާއްޖެ މި ގެންނަ ބަދަލު އަޅުގަނޑުމެން ގެންނާނެ. މި ސަރަހައްދު ބޮޑު ތިލަދުންމަތީ ތަރައްގީއަށް އެ ބޭފުޅުންގެ ވިސްނުމާ ބައިވެރިވުމާ އަމަލީ ގޮތުން އެކަން ކުރަން އެންމެ އިސް ސަފުގަ ދިޔުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެގޮތަށް އަޅުގަނޑުމެން މި ސަރުކާރު ބައްޓަން ކުރާނެ ކަމުގެ ޔަގީންކަން މި ބޮޑު ތިލަދުންމަތީ ރައްޔިތުންނަށް އަޅުގަނޑު. މި ބޮޑު ތިލަދުންމަތީ ރައްޔިތުން ތިބީ މި ރަށުގެ ތަރައްގީއާ މި ރަށަށް ބޭނުންވާ ކަންކަމަށް އެދި. އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އެ ބޭފުޅުން ބޭނުންވާ ކަންތައްތައް ހާސިލް. މި ރަށުގެ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް، މި ބޮޑު ތިލަދުންމަތީ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެނގޭ މި ރައްޔިތުން ބޭނުންވާ ވަރު، އަދި މި ސަރުކާރުން ބާކީ ކޮށްފަ އޮތް ވަރު. އެކަން، އެ ބަދަލު، އެކަން އެހެން މީހަކު މެދުވެރިކޮށް ކުރާކަށް އަޅުގަނޑު މި އަންނަނީ މި ބޮޑު ތިލަދުންމަތީ ބަދަލު ގެންނަން، ބޮޑު ބަދަލު ގެންނަން އެކަން ކުރަން. އަދި މި އަތޮޅުގެ ހަތަރު ވަޒީރުންނާ، މި ބޮޑު ތިލަދުންމަތީ ހަތަރު ވަޒީރުންނާ، މި ރަށުގެ ދެ ވަޒީރުންނާ އެކީ އެ ގަނޑުގަ އަންނަ އެ މަސައްކަތް ކުރަމުން. އަދި އަޅުގަނޑު ވެސް އެ މީހުންނާ އެކީ މިތާ ހުރެގެން އެކަން ކުރަން. އެ މީހަކު ބުނެގެން މީހަކު މެދުވެރި އަޅުގަނޑު ކުރަން މިއުޅެނީ. އަޅުގަނޑުމެންގެ ސަރުކާރުން ކުރަން މިއަންނަނީ. އެ ބަދަލު މި ރަށުގެ ރައްޔިތުން މި އަތޮޅު މި ބޮޑު ތިލަދުންމަތީގެ ރައްޔިތުންނަށް ބޭނުންވާ އެންމެހާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގޭ. އަޅުގަނޑުމެންގެ ޕްލޭން އެބައޮތް އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން.